여러분 지금 재훈이 형 노래의 전라도 사투리로 콜라보를 한 번 부탁합니다. 전라도 사투리로 콜라보를 한 번 부탁합니다. 오! 재훈이 형 노래? 재훈이 형 노래에. 그러면 통역이네요. 동시에 가는 거 같은데. 뭐 어떻게 나올지 모르겠지만. 노래를 해주시면 제가 그냥 거기에 그 가사말에 맞게 그냥 추임새처럼. 아우 좋네. 아우 좋네. 바로 할까요? 어떠한 변명도 너를 힘들게 말할 뿐야 이쯤에서 끝내자. 네가 먼저 돌아서. 그만 그만 그만하자 여기서 끝내자. 아야 뭐였땀씨. 그만하자 더 아프기 전에. 어이 어디 아프다고 그러냐. 또한 변명도. 어떠한 변명도. 너를 힘들게만. 너를 힘들게 말할 뿐이야. 아 저살로 할게. 그랬는데. 요기를 계속 들어먹는 것 같은데. 요기를 계속 들어먹는 것 같은데. 그래도. 해야 돼. 이 쯤에서 끝내자 니가 먼저 돌아서 그냥 가버려라 그냥 가버려라 그냥 가버려라 니가 먼저 돌아서 이 작음 소리하고 자빠졌네 이 작음 소리하고 자빠졌네 우리 발라드를 하는데 사이사이 욕 많이 얻어먹은 거 처음이야 형이 그만큼 잘못을 많이 한 거야 이 노래 안에서 그래서 이제 이렇게 나온 거지 대화가 필요해 뭔 대화가 필요하겠냐 이 노래 좋을 것 같은데 나 이제 알아 무슨 런디? 무슨 런디? 내가 왜 이런지 몰라 그럴 것 같다 그럴 것 같다 그럴 것 같다 제대로 먹었네요 네 그럴 것 같다 아 진짜 웃기다 사랑해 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 그거 못 받아주겠어 그거 못 받아주겠어 그거 못 받아주겠어 아 임자가 있음께 임자가 있음께 매주 화요일 밤 9시 많은 관심 부탁드립니다 아버지 한 번짓말 예수